วันปิดโอทีทุกคนไปไหนกันแน่น้อ วันปิดโอทีของผมก็บ่ได้ไปไสดอกทุกคน มาฮอดห้องเห็นห้องมันรกก็มาทำความสะอาดห้องรอนางนี่ล่ะ นางกลับมาจากเฮ็ดงานเห็นห้องหอมๆ สิได้มีแฮง เมื่อยๆ จากการเฮ็ดงานเนาะ กลับมาเห็นห้องสะอาดๆ สิได้เซาเมื่อย สิได้มีแฮงขึ้นมาซั้นตั่ว ก็บ่มีแนวเฮ็ดหยังหลายดอกทุกคน ก็ทำความสะอาดหาซอทั่วไปนี่ล่ะ กวาดห้องกวาดหยังแล้วก็มาเช็คเบิ่งถุงเท้าตากไว้ ตากไว้ 2 มื้อแล้วทุกคน ยังบ่ทันแห้งอยู่ ฟ้ามันครึ้มหั้นนะ ครึ้มฟ้าครึ้มฝนน่ะ แดดก็บ่ค่อยออก ยังบ่ทันแห้งก็สิห้อยไว้คือเก่านั่นล่ะ ก็สิเป็นมื้อที่ 3 มาล้างถ้วยจานกันต่อเลย เฮ็ดกับข้าวไว้มื้อคืนนี่บ่ได้ล้างหั้นนะ ก็ต้องมาล้างมื้อนี่ล่ะ ก็โชคดีอยู่เด้มื้อนี้ปิดโอ กะว่าสิกลับมาทำความสะอาดห้องนี่ล่ะ นางก็บ่ได้บอกดอกว่า ผมก็เฮ็ดเองเลยล่ะ บ่ต้องท่าให้ไผบอกดอก คนอยู่นำกันเนาะ เห็นมันรกหูรกตา หรือว่ามันบ่สะอาดหูสะอาดตาก็เฮ็ดโลด มันบ่เกี่ยวดอกว่าเป็นพ่อบ้านหรือแม่บ้าน ล้างจานเสร็จแล้ว นางก็ว่าซักผ้าให้เด้อ จักโตสิเอาไว้ใส่วันเสาร์ สิไปเฮ็ดโอทีว่าซั้น แช่ผ้าไว้ซะก่อน ให้แฟบมันกัดสิ่งสกปรกออกไปซะก่อน จักคราวหว่าก็สิมาถูพื้นท่านี่ล่ะ ให้มันแล้วคราวเดียว ห้องนี่ก็บ่ใหญ่ปานใดดอกทุกคน ก็เฮ็ดคราวเดียวก็แล้วแล้วล่ะ เฮ็ดส่ำนี่ล่ะก็เป็นพ่อบ้านพ่อเรือนที่ดีของเมียอยู่หั้นนะ ถูพื้นแล้วก็มาซักผ้าให้มันเรียบร้อยเลยทุกคน ซักผ้าก็บ่ได้ซักหลายโตดอก ซักของนางโตหนึ่ง ผมก็เลยซักของผมไปนำ แล้วก็เสื้อสิใส่ไปเที่ยวนำโตหนึ่ง สิ้นเดือนนี้มีแผนสิไปเที่ยวหั้นนะ ก็เลยสั่งเสื้อมาใส่ใหม่ๆ แหน่ ซักเรียบร้อยแล้วก็แช่น้ำยาปรับผ้านุ่มก็ตากตั๊วทุกคน เดี๋ยวมันสิบ่แห้ง บรรยากาศก็แฮ่งครึ้มฟ้าครึ้มฝน พายุก็เข้าอยู่ จักสิแห้งมื้อใดล่ะ 2-3 มื้อพุ้นล่ะ คือจั่งสิแห้ง ก็เรียบร้อยแล้วล่ะครับผม งานบ้านของผมมื้อนี้ก็มีแค่นี้ล่ะ วันปิดโอก็บ่ได้ไปไสดอกครับ บ่ได้ไปหาหมู่ บ่ได้ไปไสดอก อยู่ห้องทำความสะอาดห้องซักเสื้อผ้านี่ล่ะ อันไหนที่มันบ่สะอาดหูสะอาดตาก็สะสางออกไปให้มันเรียบร้อย ใช้เวลาบ่เกิน 30 นาทีดอกหว่า แล้วก็ได้นอนพักยาวแล้ว